పిల్లలకి ఎటువంటి చిన్న వైరల్ ఇన్ఫెక్షన్ ఉన్నా కూడా ఆ మహమ్మారిని తరిమి బయటికి పంపించే వరకు మన తల్లులకి అస్సలు ప్రశాంతత ఉండదండి. వియాకి మార్నింగ్ నుంచి చాలా జలుబు ఉందండి. అందుకే నేను ఇలా 2 తమలపాకులు తీసుకొని వాటిపై విక్స్ రాసి ఇలా స్టవ్ మీద కాచుకుంటున్నానండి గోరువెచ్చగా అయ్యే వరకు. ఆ తర్వాత హెడ్ పైన ఒక తమలపాకు పెట్టి క్యాప్ తోనైతే కవర్ చేసేసానండి. నెక్స్ట్ ఇంకో తమలపాకుని చెస్ట్ పైన పెట్టానండి. ఇలా చేయడం వల్ల ఆ జలుబు నుండి పిల్లలకి చాలా రిలీఫ్ వస్తుందండి. వియాకి ఎప్పుడు సర్ది జలుబు అయినా కూడా నేను ఈ హోమ్ రెమెడీని ట్రై చేస్తానండి. సో మీ పిల్లలకి కూడా యూజ్ అవుతుందని వీడియో షేర్ చేశానండి. మీకు తెలిసిన హోమ్ రెమెడీస్ నాతో కూడా షేర్ చేయండి. వీడియో కనుక నచ్చినట్లయితే ప్లీజ్ ఒక లైక్ చేయండి. మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్ కి షేర్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి.